ฮัลโหลครับ สวัสดีจ้า อ.สมุทรสาคร ครับ สวัสดีครับ เป็นจังใด อยู่ดีสำบายเนาะ ครับผม สบายดีครับผม เป็นจังใดเนาะ รวยบ่งวดที่แล้ว อย่าว่าเถาะ เฮ้ย บักศูนย์กับบักเก้าแล่นดีอยู่เบิดปี เออ จังใดจังไปจังสั่นเนาะ แต่ว่าศูนย์กับเก้าเด่น แม่นอยู่ค่ะ ทางออกข้างล่าง จ้า จะได้ยินทางอันว่าอยู่เนาะ ว่า 950 905 วินเอาในหั่นเนาะ อาจารย์ก็ว่า 095 จ้า โอ้ 905 มันอยู่ในหั่นน่ะครับ ต้องวินเอา นี่เลข แต่บ่รู้ว่าสิไปบนไปล่าง มันเปิดมาจังสั่น ผมคิดว่าเลขสิไปลงข้างล่างครับผม จ้ะ บ่เป็นหยัง สู้ใหม่ ก็ย้อนว่ามักเลขนี่แหละเนาะ จ้า แม่น แม่นบ่นะ งวดนี้ได้แล้วเนาะจ้าเนาะ ครับผม ได้แล้วครับผม ค่ะ เอาไปฝากต้อนพี่ต้อนน้อง ไปเป็นแนวทางจ้า ค่ะ แม่นว่าไปหาจับลอตเตอรี่ทิ้งไว้เนาะ คู่มื้อนี้มันก็ซื้อยากแน่จักหน่อย แม่น เลขคู่มื้อนี้ซื้อยากยาก แม่นค่ะ เอาค่ะ ไปงวดวันที่ 16 จ้า วันที่ 16 นะครับเนาะ ค่ะ จ้ะ เลขปักหลักมีสี่ครับ ปักหลักมีสี่ ครับ มีห้าครับ มีห้า ครับ สองตัวมาตัวหนึ่งครับผม บน สองตัวมาตัวหนึ่ง วงสี่ไว้ จ้า เลขหลักหน่วยมีเจ็ดกับแปดครับ หน่วยมีเจ็ดกับแปด ค่ะ เก้ากับศูนย์ครับผม หลักหน่วยนี่มีเจ็ดกับแปดกับเก้ากับศูนย์ติจ้า ครับผม จ้า บัดนี้สิจับเด้อครับเด้อ ค่ะ 47 ครับ 47 48 ครับ 48 49 ครับ 49 40 ครับผม 40 ครับ แค่นี้แหละครับ สี่ชุดครับ ค่ะ ครับ อันนี้ชุดสามตัวบนนะครับเนาะ จ้า สามตัวบนก็เอา เลือกหลักร้อยเป็นสามแล้วกันครับ จ้า 347 ครับ 347 348 ครับ 348 349 ครับ 349 340 340 ครับผม จ้า ตัวที่เน้น ตัวมักเด้อครับ มักส่วนตัว ค่ะ 34 ครับ 347 ครับ กับ 348 ครับ กับ 348 จ้า ครับผม คือ มักสองชุดเนี่ยครับ 47 กับ 48 นี่เนาะ ว่าเลขสองตัว ครับ มักสองชุดเนี่ยครับ 47 กับ 48 เลขสองตัวบน ค่ะ ผม ส่วนเลขล่างนะครับ เลขล่างนี่ แปดกับสามมาตัวหนึ่งครับ แปดกับสาม จ้า 85 ครับ 85 35 35 80 80 30 ครับ 30 ครับผม สี่ชุดแค่นี้นะครับ สี่ชุดเหมือนเดิม ครับผม สี่ชุด จ้า เลขเทิงๆ นี่แล่นสี่กับห้าเนาะจ้า ครับ แล่นสี่ครับผม แต่ว่าทางเซียนนี่มักปักหลักไปที่สี่เนาะ มักปักหลักไปที่สี่ครับ จ้า ให้ตัวเน้นก็คือ 347 348 ครับ จ้า สองหางแค่นี้ล่ะ ครับ สองชุดครับ แต่ว่าก็ไปต่อยไว้นำแน่ ถ้าแม่นว่ามันออกมาตัวกันเนาะ ตัวรองเนาะ ล่างอย่าลืม 30 เด้อ กับ 38 ครับผม ข้างล่างนี่เน้นไปที่ 30 กับ 38 ครับผม มัก 30 กับ 38 ครับ จ้า คือว่าเลขล่างนี่มีสี่หางคือ 85 38 80 30 แม่นบ่จ้า เน้นสองหางคือ 38 กับ 30 เนาะ ครับ ค่ะ เฮาสิมีโค้งสุดท้ายบ่ค่ะ โค้งสุดท้ายก็สิมีอยู่แล้วครับ เดี๋ยวค่อยมาสรุปอีกเทื่อหนึ่งครับผม จ้า เลขในตารางมีบ่งวดนี้ มีอยู่ครับ เดี๋ยวสิส่งให้อีกจักสองสามมื้อได้ปะครับ เดี๋ยวจับเลขร่วมกันก่อนครับ ค่อยสิส่งให้ครับ แต่เลขในตารางสามารถไปได้ทั้งบนทั้งล่างแม่นบ่จ้า ที่ส่งมาให้ห้าตัวน่ะ แม่นครับ สามารถไปได้ทั้งบนทั้งล่าง แต่งวดที่แล้วหลุดไปเนาะ แม่นค่ะ แต่ว่าก็ให้เพิ่น ออกสอง แม่นค่ะ ให้เพิ่นไปจับตาเบิ่งเนาะ สำหรับเลขตารางก็ได้ ก็ยังรอคือเก่า สิเข้าโตครับ เพราะว่าเขาดูอยู่ครับ ค่ะ จ้า ฝันหยังบ่ค่ะงวดนี้ ยังเลยครับ ต้นงวดยังไม่ได้ฝันเลยครับ ยังบ่ฝันหยังเลย ครับ ครับ ค่ะ ก็เอาสูตรหวยไปก่อนเนาะ ครับผม จ้า ให้เอฟซีลองจับลอตเตอรี่ไปครับผม จ้า ก็เทื่อเพิ่นมีหมานครับผม ค่ะ แต่ว่าทั้งออนี่เอียงๆ ไปทางหลักสี่เด้นี่ มักคักหลักสี่เทิงๆ นี่ มักสี่ครับ มักเจ็ด มักแปดไปซั่นครับ จ้า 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 กะรอ แปด ค่ะ รอเบิ่งโค้งสุดท้ายเด้อค่ะ ว่าทางเซียนฝันหยัง หรือว่าโค้งสุดท้าย แล้วก็เลขตาราง รวมยอดให้เอฟซีเพิ่นเบิ่ง ครับผมครับ จ้า ได้ครับผม จ้า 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 โอเค เอาฝากหยังถึงพี่น้องแฟนช่องเอฟซีแน่ สุดท้ายนี่ก็ให้เอฟซีมีโชคมีลาภกันไปทุกคนนะครับ เด้อครับ จ้า จ้า ทางเซียนก็ดูแลสุขภาพเด้อ ผม จ้า ดูแลสุขภาพเด้อค่ะเด้อ ครับผมครับ ค่ะ ค่ะ สวัสดีจ้า ครับ สวัสดีครับ ค่ะ เดี๋ยวสาบานะจะสรุปตัวเลขจาก อ.สมุทรสาครให้ฟังอีกเทื่อหนึ่งเด้อพี่น้องจ้า ตัวเลขในงวดวันที่ 16 มิถุนายน 66 เลขปักหลักก็คือเลข 4 กับเลข 5 วิ่งคือ 4 เด้อพี่น้อง สำหรับหลักหน่วยเพิ่นให้มามี 7 มี 8 มี 9 มี 0 จ้า เลขสองตัวให้มา 47 48 49 และ 40 จ้า มีสี่หางเด้อค่ะ สำหรับสามตัว 347 348 349 และ 340 จ้า สำหรับเลขล่างวิ่ง 8 กับ 3 เด้อ เพิ่นจับคู่ให้มี 85 38 80 และ 30 จ้า เลขงามคักจ้ะพี่น้อง กะลองเบิ่งเด้อค่ะ เลขทาง อ.สมุทรสาคร จับทางให้ดีๆ จ้ะ กะยังย้ำเหมือนเดิม แนวทางเด้อค่ะ เป็นสูตรหวยคำนวณ ขอบคุณทาง อ.สมุทรสาคร ที่นำมาแบ่งปันให้พี่น้องแฟนช่องเอฟซีทางสาบานะ ก็ขอให้มีโชคมีหมานนำเพิ่นเนาะค่ะ ทุกอย่างแล้วก็คือดวงล้วนๆ พี่น้อง บ่มีไผรู้ดอกว่าเลขสิออกตัวใด แนวทางจ้า เอาค่ะ ในงวดวันที่ 16 มิถุนายน 2566 สาบานะก็ขอให้พี่น้องแฟนช่องเอฟซีสู่ผู้สู่คน เฮงปังดังรวยสู่ผู้สู่คน เงินไหลกองทองไหลเข้า สาธุ สาธุ ไปแล้วจ้ะ สวัสดีค่ะ